어디를 썰어줄게요. 내가 제일 먼저 들게. 내가 공짜를 먹으니까. The starting line. So we go to another some kind of shop, Yeah. and we, give our trauma. We get something back. Bless you. Yeah. Thank you. Yeah. 원숭이 버리기 원숭이 버리기 어디를 위해 언제든 시간을 낼 수 있어. 반응을 해요. 띵동. 띵동. 이 7개를 끓이기엔 저 삼겹살 굽고 있는데 구워야 될 판이에요. Yes! Yes! 있겠습니까? 잘할 수 있겠습니까? 입구에 들어가서. Please invite us, Elfie. Bless you. Bless you. How do you say bless you in Korean? 더 크러쉬 했거든요. 가이드는 훨씬 크러쉬 했어요. 고맙다. 죄송합니다. 올려줄 사람 올려주라. 올려주라. 고마워요. 나 이거 옷 좀 올려줄 사람. 옷이 안 올라가요. 들어도 나온 거 아니야? 우연찮게 13공을 바뀌면서 별자리 하나가 남는 거예요. 지금 공소가. 이게 우연찮게 13공을 바뀌면서 별자리 하나가 남는 거예요. 이거 봐. 아 진짜. 야 컴볼. 아스트로가 과연 왜 이렇게 됐을까요? 본인 천재임을 밝히지 않고 아이린 씨 괜찮으시죠? 여러분 라이브예요. 이때부터 그랬거든요. 몇 점 하나 변한 것 같아요. 몇 점 하나 맞지? I'm elementary school teacher. 와우. 초등학교 교사. 오케이. God bless you. 와우. 로데오 그 초입길에 가거든요. 지금 초입. 야! 계란 다 먹으려고. 야! 알았어. 이제 반말까지. 반말 진작에 했어. 뉴욕 거리를 걸어보고 싶어요. 센트럴파크가 LA에 있는 거죠. 뉴욕에 있어. 뉴욕에 있어요? 잠깐 좀 착각했는데 그럼 센트럴파크도 가야겠다. 센트럴 파크? 정말 착각이에요? 그럼 박씨인가요? 박센트럴. 만으로는 아닌 것 같아요. 그래서 뭔가 장 옆집이 범인일 수도 있겠다는 거에 힘이 많이 실렸죠. 없어요. Very good.
No cheating. 웃었어요. 정한 씨 웃었어요. 기찜. 열심히 운동해야겠다. 하부 빽빽이를. 그거 멜로디 라인도 달았잖아. 저 맞아. 원래는 지금은 뭐 날차 알고 했죠. 황선단 캐장. 우리 내일 와. 우리 내일. 침으로 할 거. 제가 나 지금. 침묵하고 제가 너무 슬픈데 커플들이 너무 많아. 맞아. 발랄한 거, 좀 이거, 발랄한 거, 좀 이거, 네, 청주는 어디 가요? 청주요? 청주에서 그냥 자기 버스 타고 알아서 가는 거. 그다음 뭘 찾아요? 근데 미션 카드를 이제 오른쪽 것도 진영 같아. 비니가 나왔습니다. 보세요. 이거면 충분하지 않습니까? 비니가 나왔는데 비니가 기침을 하네요. 감사합니다. 네, 감사합니다. 네, 너 나 좀 만나자. 그리고 나랑 헤어질 거야. 왜 저래? 그리고 나서 얘한테 전화한 거지, 박사우한테. 그치, 너 나 좀 그치. 만나자. 그리고 나랑 헤어질 거야. 왜 저래? 아이슈. 닦아. 예뻐진 호비도. 이 네 명은 여러분들이 둘둘로 나눠서 보시면 여기 태양시장 쪽을 있고 그리고 이렇게 둘이 Celebrate the holidays. Where will you have your Christmas and New Year? 신년에 어디서 보내고 싶으세요? 전 아마도 멤버들과 함께. 그리고 또 굉장히 자기 관리를 잘해요. 근데 좀 뭔가 인위적이에요. 예를 들면 재채기를 일부러 막 특이하게 보이려고 그 얍하고 고함 치르는 거. 이은이가 반주의구나. 시간을 가. 오, 야.